네, 안녕하십니까. 강덕현입니다. 오늘은 씨발 이마 왜 번뜩번뜩해서 오늘은 이곳에 제보를 받지 않고 또 오게 되었는데요. 이곳도 이제 귀신이 많기로 유명하지가 않은 곳이죠. 여기서 이제 저는 캠핑을 해가지고 귀신이 나온지 안 나온지 한번 두고 보도록 하겠습니다. 네, 우선 귀신이 없기로 유명한 장소로 지금 향하고 있습니다. 좀 상당히 좀 떨리는데요. 굉장히 으쓱하죠. 상태가 정말 심각한 수준입니다. 여기 이곳을 보시면은 이 부분 보이시죠? 이게 지금 어떤 걸 의미하냐? 아무것도 의미하지 않습니다. 자세히 보시면은 할게 없나? 어? 와, 또 여기서 이런 흔적을 발견하게 되네요. 와, 이거는 정말 매우 중요한 의미인데. 와. 헉? 보이십니까? 노끈에 이거 자세히 보십시오, 여러분. 와, 심각하다. 와, 그냥 노끈이네. 와, 어그로 존나 끄네. 이렇듯 이렇게든 이렇듯. 오 씨발, 여기 사람이 살고 있는 것 같아요. 와, 무섭다. 오 씨발. 일단 이곳에서 저는 캠핑을 시도해 보겠습니다. 제가 저번에도 장작 패는 멋있게 패는 방법을 알려드렸죠. 이 장작을 멋있게 팬 저 장작을 어떤 식으로 할 거냐, 이 돌을 이용해서 우리는 자연에서 이런 가스를 쉽게 얻을 수 있습니다. 오, 씨. 불이 잘 안 붙네요. 이럴 때는 또 우리가 자연을 쉽게 구할 수 있는 게 있죠. 자연을 쉽게 볼 수 있는 이 나무, 이 종이를 이용하여 이렇게 기다려주게 되면은 어떻게 되냐? 이렇게 된다. 물을 부어준 다음 밥을 얹힐 겁니다. 자, 이렇게 밥이 준비되는 동안 다음 재료를 준비해야겠죠? 이거야. 제가 자연에서 갓 공급해온 이 식용유, 이 둘러줍니다. 제가 갓 잡은 이 돼지고기 넣어줍니다. 제가 방금 나무 조각을 주워왔는데 이걸로 젓가락을 만들 겁니다. 뭐 하자는 걸까? 젓가락이 완성됐습니다. 이렇게. 자, 이제 고기가 익었으니까 또 자연에서 담근 김치. 이렇게 됩니다. 기기잖아, 씨발. 이제 물을 푹 부어주고, 이따가 또 특별 게스트가 있을 예정입니다. 자연에서 쉽게 구할 수 있는 항상 내게 얘기한 양파 파는 또 우리 또 자연에서 쉽게 구할 수 있거든요. 밥은 살짝 망한 것 같긴 한데 이 정도는 먹을 만합니다.
그 김치찌개는 같은 경우는 약간 각찌개? 약간 그런 느낌? 요렇게 이렇게. 요랬는데 요래됐거든 게. 꼬아주면 됩니다. 아! 맞다. 그래 안 넣네. 우리가 또 자연에서 쉽게 구할 수 있는 거 고춧가루와 이 간장 이렇게. 아 씨발. 아 뜨거워. 오케이. 요 밑에 바로 계곡이 있거든요. 계곡에서 우리가 뭐 잡을 수 있어? 다슬기. 에이, 고등어를 잡을 수 있단 말이야. 고등어를 우리가 잡을 수 있단 말이야. 방금 제가 계곡에서 잡아온 거거든요. 수지 다 돼 있는 건가? 맞지? 이렇게. 오 씨발. 요렇게. 스로 이렇게 구워주면 됩니다. 아 똑같았네 씨발. 야 보이시죠 여러분, 이게 바로 자연의 힘. 자 이렇게 모두 완성이 됐습니다. 고등어, 밥, 이 김치찌개, 그리고 요 특별 게스트. 이제 미래지향적인 현대인이군요. 저는 이제 이렇게 자연과 함께, 모든 재료가 자연이죠. 저 친구는 다 현대적입니다. 이거 보이시죠? 여기 가시 발라내서 가시 조심해라. 가시. 뜨거. 우리 또 미래지향적인 현대인 친구가 또 현대식으로 라면을 끓였다 해서 한 입만 먹어보도록 하겠습니다. 야 현대식은 또 이렇게 플라스틱 그릇이 있어. 자 이거 뭐라. 뜨거워라. 한번 먹어볼게. 어떤가요? 간은 딱 됐다. 삼삼하이. 아 맞지? 어. 여기서 먹는 거는 뭘 해도 맛있어가지고. 어머니 김치가 한몫한 거지. 어머니 김치 아니고 자연에서 가져온 김치라고. 질문 들어갑니다. 빨간색과 파란색 무슨 색인가요? 저는 이건 편집해야겠다. 이거 좆된다 이거. 정말 뭐라이가. 이렇게 오늘 또 자연에서만 재료들을 구해서 또 이렇게 음식 해 먹어봤는데요. 다음에 또 새로운 음식으로 찾아뵙도록 하겠습니다.